าย โคตรม่วน กระปากกระปาก โอ๊ย โอ๊ย นี่ปลาไหลเป็ดเนี่ย นี่กระสอบกูเลย นี่กูยังบ่ได้แกะนะ นี่อยู่ปีนี้คือบ่เป็นวะ เป็นอะไร จะนอน จะนอนคนละใบ อันนั้นมันหล่นเลย ใบไม้หล่น มันยิง อย่าไปดึงอันนั้นเอง อย่าไปดึง อย่าไปดึง อย่าไปเฮ็ด มันสิขาดเด้อ อย่าไปดึงมัน ไปเฮ็ดมัน ระวังเขาหายมึงเด้อ ดึงโดดเขาเด้อ สายมันสิขาด มันสิอันนั้น เอาหน่อไม้กิน วิธีปอกหน่อไม้ ปอกอันนี้แล้วก็ตัดปลาย ซีก จวด เรียบร้อย ปอกกามใส่ เป็นโรยเห็นยัง เห็นมันบ่ จะไปได้เห็นเรา สิแกงหน่อไม้เด้อมื้อนี้ อันนี้สิแกง แกงแหนงหน่อยมันจังแซ่บ อันนี้สิเฮ็ดหน่อไม้ เฮ็ดหน่อไม้ถุง ไว้กินหน้าแล้งพี่น้อง งามงาม สวย พวกทุกคนทาง มันบ่เย็นมันก็ น้ำมันสิพะมาหากูเบิด ผ่านไหลไหลตามทาง บ่ใส่ท่อ บ่ได้ใส่ท่อ เอาท่อใส่เนาะ ไหลตามคลอง ซื้อท่อมาใส่ ผู้ละท่อน ผู้ละท่อน ผู้ละท่อนใส่นะฮะ แล้วคนเที่ยวน่ะเนาะ ซื้อมาคนละท่อ มันไหลตามคลองเลย แป้งเอาเลยเนาะ ยามฝน น้ำกระดับลง ต่ำลง ลามันมาเฮ็ดหน่อไม้ส้ม เฮ็ดใส่ขวดทำอาหารไว้ ไว้กินยามแลง บัดยามบ่มีหน่อไม้ เอามากิน หน่อไม้ส้มใส่ขวดไว้ เฮาสิหมกสิหยังก็ได้ มาแล้วเฮาก็ซาวเกลือ ซาวเกลือแล้วก็เอาใส่ขวดไว้ เอาน้ำใส่แล้วก็ปิดฝาไว้เนาะ ปิดฝาไว้แล้วก็เอาข้าวสารใส่ แล้วก็น้ำมันสิใส ไว้กินปีหน้าก็ได้ แกงเข้าไป ถ้าอยากอันแกงใส่ไก่ แกงใส่ปลาก็ได้ หน่อไม้ส้ม แซ่บ ใส่ขวดพอดีกินเนาะ ขวดน้อยๆ นะ แล้วก็ยุบข้าวสารลงใส่ โหยใส่แล้วก็ปิดฝาไว้ น้ำมันก็สิใสอ่องต้องอยู่นะ ใส่พอดีกินขวดนั่น ใส่พอดีกินเทื่อหนึ่งเทื่อหนึ่งเด้อ ปลาหมักเห็ด หมักเห็ดไว้ เพราะว่าลูกมักกิน น้องเอิญก็มักกิน น้องเอิญน่ะมักอันนั้น หมก เดี๋ยวเอาออกมาแล้วก็แบบเฮามาล้างน้ำแล้วก็มาหมกใส่ใบตองมันจั่งสิหอม หมกใส่ใบตองให้หอม แล้วก็สิตำหมากพริก ตำมันนี่ใส่ในหัวหอม แล้วก็ตำ ตำหน่อไม้ส้ม พอเฮ็ดให้กินละมักเลย เฮ็ดกินเองเพิ่น แซ่บ ได้เฮ็ดไว้ให้ลูก ก็สิไปฝากลูกในกรุงเทพฯ ลูกสาวใหญ่ ลูกสาวใหญ่ก็มากินคือกัน ใส่เกลือแล้วก็ใส่ขวดไว้ น้ำแกงเป็ด แกงไก่ แกงปู แกงปลา แล้วก็เอามาใส่กินพี่น้องเอ้ย ยามแลง เพราะว่ามันบ่มีเด้ มันอึด ยามหน่อไม้บ่ออกก็กิน ยามนี้แล้วก็เฮ็ดไว้ ประมาณงามเลย โอ้ย พอเวลาเฮ็ดใหม่ จุกจิก เฮ็ดหน่อไม้ถงก็เฮ็ด แล้วมาเฮ็ดหน่อไม้ส้ม เพราะว่าหน่อไม้ถงหลายๆ ถงแล้ว เลยเฮ็ดหน่อไม้ส้มไว้ให้ลูก แล้ว ประมาณนั้น ใส่กะละมังน้อยหนึ่ง สวยอยู่นี่นะ พอแล้วเอาน้ำมันส้มใส่ขวดกันสาดมา ไว้กินยามแลง ใส่มือไว้เลย เอาใส่แล้วครับ เอาน้ำใส่ เอาน้ำใส่แล้วก็เอาข้าวสารใส่ โอเค เอาน้ำมันสิขาวอ่องต้องอยู่เด้อ ยากๆ เลย เอาข้าวสารใส่ถ้วย แล้วก็ปิดไว้ ตั้งไว้ พอยามจะกินแล้วก็ตัดขวด ตัดเอาพอดีกินบานหนึ่งโลด ไปทำอาหาร เอาไปกินยามแลง ยังบ่มีแนวกินก็ตัดขวดนี่แล้วก็ล้าง หมกใส่ใบตอง กับตำหมากพริก ตำอันนี้ หน่อไม้ส้ม บ้านนอกเฮากิน อยู่ตามท่งตามท่า บ้านไร่บ้านนาก็กินนี่แหละพี่น้อง หน่อไม้เป็นหลัก ปลาก็บ่ค่อยกิน ซี้นก็บ่ค่อยอยากหรอก กินหน่อไม้ กินอัน ยามใดก็กินได้ บ่เบื่อเด้ ต้ม ไข่แกง มาไว้คั่นอันนี้บ่ ใส่แก้วน้อย แก้วน้อยพอดีกินเลยยาย พอดีใส่ เออ เฮาใส่เทื่อหนึ่ง เทื่อหนึ่งพอดีกินโลด เฮาใส่หลายแล้วเฮามาแล้วเฮาอันกินบ่หมดแล้วมันก็สิเสีย อันนี้เฮามาแล้วเฮาสิกินแล้วก็ตัดขวดโลด ตัดขวดแล้วกินทีหนึ่งเบิด จั่งซี้เดี๋ยวแกงก็ดี แบบเฮาครอบครัวน้อยสิเด้ บ่ได้ครอบครัวใหญ่ก็สองขวด เดี๋ยวไปฝากลูกใน อีออมันก็มักกิน อีเอิญนั่น แกงใส่ซี้นหมู เอิญมันก็มักกิน แกงใส่กระดูกหมูเนาะ เออ ไก่ก็แซ่บได้ยาย เออ ปูปลามันสิก็ได้ ปูปลาเฮาก็ใส่หน่อไม้ส้มก็แซ่บ เฮาก็มักกิน ถ้าผู้ใดเป็นกระเพาะแล้วก็บ่ถืกกันกับหน่อไม้ส้ม หน่อไม้ยังก็บ่ถืก เอากิน เออ ก็กระเพาะตายดับ อันนี้สิแตกแล้วก็กิน ถ้ากิน กูกินดู เนาะ มันอยาก มันอดได้บ่ อยาก หน่อไม้บ่ทงก็ผิดกระเพาะก็ได้กิน หึงๆ จะกินน่ะ แกงหน่อไม้เด้อ ตอนเที่ยง ตอนเที่ยง มาเด้อ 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 แกงหน่อไม้กำลังปรุงฮ้อน ๆ เขาเอิ้นบ่กินเขาครับ บ่ อยู่ไปเกี่ยวข้าว แกงหน่อไม้ฮ้อนๆ เด้อพี่น้อง ตักเบิ่งตอนหน่อไม้กัน อ่อนนี่ด้วย มาเด้อ มาเด้อ แซ่บๆ มาเด้อ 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 เทิงแกงหน่อไม้ เทิงลาบเทาเด้อ พี่น้องเอ้ย มาเด้อ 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 กินเที่ยงนำกัน แซ่บๆ แซ่บ แกงหน่อไม้ลาบเทาได้มัน หุงข้าวพร้อม มาเด้อ มาเด้อ หุงข้าวฮ้อนๆ แกงหน่อไม้ฮ้อนๆ ลาบเทา มาเด้อ มาเด้อ มากินนำกันตอนเที่ยง ใส่แน่หลายๆ มันก็ดี ถ่ายภาพนิ่ง มาเด้อ มาเด้อ ควายมีสองโตสามโตแล้วกูมีน้องบ่ได้ แล้วก็จะเอาลงดาวยูทูบใหญ่สองคน มาเด้อ มาเด้อ กินเด้อ โอ้ย ตอนเที่ยง มีลาบเทา แกงหน่อไม้ ข้าวหุง โอ้ มากินนำกัน มาสู่ผู้สู่คน มาเด้อละตอนเที่ยง น่าจะเอาลง จักเขาหุงให้เนี่ย ขวดได้หน่อไม้ เอาน้ำใส่ เอาข้าวสารใส่ข้างปาก แล้วก็น้ำใส่ น้ำนั่นแหละ